직접 보고 만드는 게 가장 정확하지 않을까라는 생각을 합니다. 제가 이 장치를 만들 때 병원에서 보내온 거는 이 본을 보내오잖아요. 요걸 보내오면 저는 요것만 보고 만듭니다. 여기에 아주 잘 맞춰주죠. 그런데 여기 오신 분의 이 장치를 만들 때는 만들면서 그 사람을 떠올리죠. 구조가 이렇게 생겼다, 뭐 턱관절은 어떻게 생겼다, 또는 이렇게 움직일 때 턱의 위치가 어떻게 달라진다, 이 뭐 혀는 얼마나 큰지, 또 아구 힘은 얼마나 센지, 또는 이 본으로 알 수 없는 많은 정보들을 제 머릿속에 넣고 만들기 때문에 그 사람에게 최적화된 제품을 만들 수가 있는 겁니다.